హాయ్ ఫ్రెండ్స్. సో మీ ఇంట్లో చిన్న పిల్లలు ఉన్నారా? వాళ్ళకి జలుబు దగ్గు ఇలాంటివన్నీ వచ్చున్నాయా? సో నేను మా అబ్బాయికి అయితే రెమెడీ చేయడానికి ఇవి వాడుతున్నాను అనమాట. అంటే తమలపాకు కాదు, తమలపాకు కూడా వాడుతాను, కానీ ఈ రకం కాదు, ఇంకొక రకంగా. సో నేనైతే ఇందులో ఇదిగోండి, కరక్కాయ ముక్క, వస, వాము తీసుకొని ఒక బౌల్లోకి వాటర్ తీసుకొని అందులోకి వేసేస్తున్నాను అనమాట. సో ఇప్పుడు నేను స్టవ్ ఆన్ చేసేసేసి సో బాగా మరగబెట్టేస్తాను అనమాట. సో మా అబ్బాయి ఫార్ములా మిల్క్ బేబీ అనమాట. సో నేను సిమ్లాక్ పౌడర్ యూస్ చేస్తాను. సో ఈ వాటర్లో తను ఎంత ఎంఎల్ అయితే తాగుతాడో అంత ఎంఎల్లో పౌడర్ వేసి కాస్త చిటికెడు బెల్లం వేస్తాను అనమాట. సో ఈ ఘాటు తను తట్టుకోలేడు అని చెప్పి. సో ఈ విధంగా గనక తాగిస్తే పిల్లల్లో ఉన్న నెమ్ము, జలుబు, దగ్గు ఇలా చిటికేసినట్టు అలా మాయమైపోద్ది అనమాట. ఇంకా ఎలాంటి రెమెడీస్ చేస్తే బాగుంటుందో నెక్స్ట్ వీడియోలో అప్డేట్ చేస్తాను, చూసేసేయండి.